हेलू তুই কুকুরকে কুকুর ছুতাল রে কেবে বি মনুষ নে পালু তুই বি তুই কেতে দুঃখে আছেন জানিছু हो दुखे गे ए पार्टनर काना गंधु जे रे पार्टनर গন্ধু চে हाय सुन तो सत कह मैं बुढ़ी अंता पिटा पिटी दिसी गे पूरा मैं लोग पिटले रको दु ता बाहरसी परसी ये काना गंध बाहरी जुचे अंता पिटी जीडा নুহে ছুটে তারে হোলা মারা বুড়ি এনু মতে পিটতে লানিছে ছুচবার লাগি টাইম দেই নেই রে ए सुन तो छुचबा लगिस ना टाइम नहीं मिलला लेची टिकन देसी तू हैं লেছবার লাগি भी টাইম নে দেলা পিটতে লানিছে পুরা রে মতে যে শুন তো आ তুই তো আমার সচ্চা দোস্ত না पूरा रे दोस्त মোর লাগি भी জীবন भी তুমি বলছো जीवन काना जाना मा होता ना জানা না বুতাড়ে हां हां বলে শুন চালু মতে দেখে ছুটে দেবো